สวัสดีครับ วันนี้เจ้า ศุกร์ตี้ 27 กุมภาพันธ์ 2569 เวลา 11 โมง ตี้ก๋องบังคับก๋านตำรวจภูธรจังหวัดลำปาง มีก๋านแถลงผลก๋านจับกุมคดียาเสพติดรายสำคัญ ซึ่งนำโดยพลตำรวจโทกฤษฎาพล หยี่สาคร ผู้บัญชาก๋านตำรวจภูธรภาค 5 นายพัชร สิมะเสถียร รองผู้ว่าราชก๋านจังหวัดลำปาง พลตำรวจตรีภูมิปัญญา นวตระกูลพิสุทธิ์ ผู้บังคับก๋านตำรวจภูธรจังหวัดลำปาง พร้อมด้วยเจ้าหน้าตี้ทหาร เจ้าหน้าตี้ ปปส. ภาค 5 และฝ่ายปกครอง ฮ่วมแถลงข่าวต่อสื่อมวลชนเจ้า สืบเนื่องจากวันตี้ 25 กุมภาพันธ์ตี้ผ่านมา เวลาประมาณเตี้ยงคืนเกิ่ง เจ้าหน้าตี้ด่านตรวจเสลี่ยมหวาน สภ.เวียงหมอก และด่านตรวจหนองเชียงราน สภ.เถิน จังหวัดลำปาง เปิ้นพบรถมาสด้าสีเทา ทะเบียนนครราชสีมา มีพฤติก๋ารต้องสงสัยเจ้า เมื่อส่งสัญญาณหื้อหยุดกลับเฮ่งเครื่องหลบหนี เจ้าหน้าตี้จึงไล่ติดต๋ามจ๋นไปปะรถเสียหลักอยู่บริเวณกิโลเมตรตี้ 56 ถนนสายเถินทุ่งเสลี่ยม พอตรวจค้นก็พบฮังกระดาษ 14 กล่อง ซึ่งภายในบรรจุยาบ้าประมาณ 2,800,000 เม็ด โดยบ่พบผู้ขับขี่เจ้า จากก๋านสืบสวนผ่านระบบอ่านป้ายทะเบียนก็พบรถฮ่วมขบวนแหมหลายคัน เดินตางจากปื้นตี้เจียงฮาย ผ่านเจียงใหม่เข้าสู่จังหวัดลำปาง เจ้าหน้าตี้สามารถควบคุมผู้ต้องหาได้ฮวมห้าคน พร้อมรถยนต์แหมสี่คัน และก็พบว่ามีก๋านติดต่อประสานงานผ่านแอปพลิเคชันไลน์ ในจื้อกลุ่มว่าแก๊งปลวก ซึ่งเครือข่ายดังกล่าวเป๋นกลุ่มลำเลียงยาเสพติดจากปื้นตี้ชายแดน เข้าสู่ปื้นตี้ต๋อนในของประเทศเจ้า ซึ่งขณะนี้ก็อยู่ระหว่างก๋านขยายผลเพื่อจับกุมผู้เกี่ยวข้องเพิ่มเติม และดำเนินก๋านยึดทรัพย์ต๋ามกฎหมายเจ้า ก๋านปฏิบัติก๋านครั้งนี้ก็เป๋นความฮ่วมมือระหว่างสำนักงานตำรวจแห่งชาติ ตำรวจภูธรภาค 5 หน่วยงานทหาร ฝ่ายปกครอง และสำนักงาน ปปส. ในก๋านขับเคลื่อนมาตรการสกัดกั้นยาเสพติดอย่างเข้มข้นและต่อเนื่อง จึงขอความฮ่วมมือปี้น้องประชาชน หากพบเบาะแสเกี่ยวกับยาเสพติด สามารถแจ้งได้ตี้สายด่วน 191 สายด่วนยาเสพติด 1599 หรือตางไอดีไลน์ @อินทนนท์ 1 แหมช่องตางก็คือแอปพลิเคชัน Police Alert U แจ้งเหตุฉุกเฉินได้เจ้า